এ বেটা, মাতস না কেনে? হায় রে বা বিয়াই, আপনারে কিলা যে আমি বুঝাইয়া কইতাম। আপনার ফুয়ায় আমতা আমতা করার কারণ অইছে, আপনার ফুয়ায় ডরাইরা হাছাখান স্বীকার করতে। হুনউক্কা, ডরাইলে কাম অইতো নায়। আমার ফুড়িরে যেহেতু বিয়া করছে, হে গস্ত অইবো, আর নাইলে বিষয়টা খারাপ অইয়া দাঁড়াইবো। এরে, তুমি আমতা আমতা করিও না। দেখো, তুমার আব্বায় প্রশ্ন করা, উত্তর দেও। আমারে ছাড়িয়া তুমি কিলান পড়ি রইছো? অত নিষ্ঠুর কিলা অইলায় তুমি? মুখ বন্ধ করি রইছো কেনে? কিচ্ছু মাতো। আব্বা, কান্দিও না বা। আস্তে একদিন হুয়া বগলা মার্কা হুয়া, কিতা কও কান্দিও না। আমারে তুমি সান্ত্বনা দেওয়া লাগতো নায়। আমার কত আফসোস আছিল, আমি 10-12 গাঁও দাওয়াত দিমু, 10-15টা গরু জবো করমু, করিয়া সবরে দাওয়াত খাওয়াইমু, আমার ফুয়া বিয়া করে না। তুইও কিতা করছস? আগলস থাকি বেগলস, তুই বিয়া করিলে, অখন তারা বাড়িত আছে। আব্বা, তুমি আমারে ভুল বুঝরায় রে বা, আমারে ভুল বুঝিও না। আমি কিন্তু ই ফুড়িরে বিয়া করছি না। এ? আমারে রে বা খালি ভুল বুঝরায় রে বা, আমি বিয়া করছি না। ইতা কিতা কইলায় তুমি? হ্যাঁ? কিতা কইছো? তুমি আমারে বিয়া করছো না? এই, তুমি কিতা মনো করছো? অলা সুজা পাইছো না কিতা, হি? যত সময় তুমি আমারে তুমার ঘরর বউ স্বীকার করছো না, অত সময় ই অনশন চলবো, চলতে থাকবো। আমার আম্মা আমার লগে আছইন, আমারে কেউ আটকাইতে পারতো নায়। এই বেটি হুন, তোর এক ফুটা চউখর পানি পড়ার আগে দরকার অইলে সারা শরীলর রক্ত তার ঝরাইলিমু আমি। এই, অত বড় সাহস! আমার বাড়িত খানো, ইয়া আমার ভিটা ডুবা, ইয়া আমার সাথে, এই! আমার চুপ! বেশি মুখ বাইড়ানির চেষ্টা করলে না নি, বিষয়টা খারাপ অইযিবো। আচ্ছা, ও বেটা। জি আব্বা। আচ্ছা, তোর দরকার আছে। তোরা সবর করো, খারাপ, আইরা। তোর বুঝিলাম, কার লগে কিছু বুঝা না। কিতা কুনু রাস্তা উস্তা নাই তো? ওই দেখিস। কথা বন্ধ হইছে, বাচ্চা। অনশন, অনশন! প্রেমর লাগি অনশন করো আনে। যাগো বেটি, মনটায় ওলা কর, এমন এক চড় মারতাম, পারলে না নি তার গলাত লকটি দিতে, লকটি দিতে পারলে না নি, হে? কি কামটা তুমি করলায়? কুনু কামর নায় তুমি, সারা জীবন অকামর থাকবায়, তুমি কুনু কামর অইতায় নায় জীবনে। কিলান ধরতাম? এই, এই, ফট করি তুমরা কিতা মাতরায়, মাতিয়া শেষ করিয়া আও না। ভাই, এই গেল কই? হ্যাঁ? ও আব্বা, হ্যাঁ? ও বাবা। কিতা অইছে? আমার বউ সীমারে দেখছো নি? বৌমা? বৌমা তো বাড়ি। আব্বারে বা, আমি আস্তা বাড়ি তুকাই তুকাই তো কুনু জাগাত সীমারে পাইরাম না। মানে কিতা কস? ও আব্বা, মানে কিতা কইরাম বুঝো না নি বা? কইরাম সীমা, এ পাইরাম না তুকাইয়া। অউ যে এগুর লগে তাইর ইটিস পিটিস আছলো, আমার মনো কয় অগুর লগে বাগিয়া গেছে কিবা। ও হারামজাদা, যেদিন থাকি কইছস তুই ই ঘটনার কথা, অউ দিন থাকি তোরে কইছি আমি চুকে চুকে রাখিস বউগুরে। তুই রাখস না। তার মা যে শয়তান, ইখান জানোস তুই? তার মার চাইলে ইতা অর। ও আব্বা, ও আব্বা, খালি তাইরে একবার পাইবার দেও বা, পাইবার দেও। দেখো না আমি কিতা করি, এমন ফিটানি ফিটাইমু। আর লগে যে তাইর মা, তার মায়েরও তো একটা শিক্ষা দিমু বালা করিয়া, আমারে মনো রাখবো। ও বাবা ফুত, আইন নিজর আতো তুলিয়া নিও না। তুমার মায়ের দৌড়ের কারণেউ বেটি বাগছে। আমি দুষলে কিন্তু তুমারও দুষমু পয়লা, বেটিরে নায়। ইস, আব্বা রে বা! কিতা কইতাম রে বাবা, বাবা তুমারে কিতা কইতাম? আব্বা, অখন অত মাত মাতিও না, মাতিও না, কিন্তু মেজাজ কিন্তু গরম করবায় না আমার। আমার মেজাজ সম্পর্কে তো তুমি জানো। আগে খালি তাইরে পাইবার দেও, পাওয়ার পরে সোনার চান্দুরে রুটি যেলা তাওয়াই, ওলা তাওয়াইমু লগে মা। আও, আমার লগে যাইতায় নি? তুকানি যাইবায় নি বা? তুকানি আমি যাইতাম কেনে? তুই তুকাস না গিয়া? তুই তুকাস না কেনে? হুনো রে বা, তুমি যুদি অখন আমার লগে না যাও, আর তাইরে যুদি আমি না পাই, ইখান তো বুঝরায়, তাইর জাইল কিন্তু তুমার উপরে মিটাইমু। ও হুনো, আমার ঘরো এক ফুয়া জন্ম নিছিলা, সুপুত্র নায়, কুপুত্র। আল্লার গেছে আমি আর কিতা কইতাম এই কুপুত্রর লাগি। হুন, তুই করবে ভুল, আর আমি দিমুনি মাসুল। হারামজাদা। আব্বা, তুমার লগে আমার হিসাব একটা অইবো, তবে অখন না, আগে তাইরে পাইলই, তাইর লগে হিসাবটা বুঝার পরে বাদে তুমার লগে বুঝমু, বুঝছো? তুমার লগে বুঝমু। যুদি আমার লগে আর একবার খালি বেয়াদবর লাখান মাত, ঠেং টুং তো ভাঙমু ভাঙমু, ত্যাজ্য পুত্র করি বার করি দিমু বাড়ি থাকি। ও আব্বা রে বা, আব্বা রে বা, আমার মাথা ঠিক নাই রে বা, আব্বা। আমার মাথায় কুন্তা কাজ করে না রে বাবা। কুনানর কুন ফুড়ি, কুন বেটি, আমার বাড়িত আইয়া, আমার চাচার ঘরো বাইরে, আমার চাচারে আইয়া ডায়লগ দিলায়, আমরা কিতা আতো ছুরি নি বে? হে? কত বড় সাহস, স্পর্ধা পাইলো কিলা বাড়ির ভিতরে আইয়া হামাইবার। আর তুমরাও দেখি এনো যে দৌড়িয়া আইলায়, দুইওগুরে বান্ধিয়া থইলায় না কেনে, বান্ধিয়া ফিটাইয়া বাদে আমার গেছে আইলায় না কেনে, বুলে বান্ধিয়া থইছি, বাদে আইয়া আমি দেখলাম অনে কিতা করা যায়, অর মাঝে ডরাইয়া আইছো। বাবা রে, বান্দিয়া থইতাম কইরায় নায় নি, মাই গো মাই। এ দজ্জাল বেটি রে বাবা, কানে দজ্জালি গু, মাই গো মাই, আমার মুখায় আঙ্গুল তুলা দিয়া কাউন্টার দে। সব কইয়া আমার কান্দাত আয়, ফুরিয়ে কুদাইয়া আমার ফুয়ারে যায়, আমার ফুয়া খরেদি একবার যায়, ডাইনে একবার যায়, বামেদি একবার যায়। জান বাঁচাইতে না আইছি রে পুত, ইজ্জতর উপরে উঠি যার বেটা দেখরাম, জান তো বড় কথা নায়, বেইজ্জত অইয়া মরার দরকার আছে নি? এটা কি মনো করছি বাতি আছে, অউ তুমার গেছে আইছি। চাচাজি, আপনে আমি বুঝি না, আপনে ডরাইন কেনে? আমি অউ মানুষগুন কে আমি দেখতাম চাই। আমার লগে আউক, আমারে দেখাইয়া দেউকা এরা কে, অত বড় সাহস, হ্যাঁ? এরে, তুমি আর আব্বা যাওগি, আমি তুমার ঘরো বই, বুঝছো নি? এই, তুই আমার ভাই না নি বে? এ আমার ছোট ভাই না নি বে? এ আমি মাসুম পারভেজ তারেক। ই অত্র এলাকার মাঝে তো আমার চউখো লাগে না যে আমার সামনে খাড়াইয়া কথা মাতার আর আঙ্গুল নাচানি। যে আঙ্গুল তুলা দিবো, আঙ্গুল কাটি ফালাই দিমু। আত তুলা দিলে আত কাটি ফালাই দিমু। আর তুই আমার মাঝে বিলাইর লাখান, এই, বাঘর সাহস রাখবে বুকুত, বাঘর সাহস। আয় আমার লগে, দেখমু কে অউ মানুষটা। এই সাহস বা ইন্ধন কে দিছে, আমি অখন দেখতাম চাই। দেখছস নি বেটা? ঠিক, দেখতে কাহি। আরে বাবা, ই ইউনিয়ন আত্রাবর মাঝে আমার ভাতিজার সামনে হারুয়ে মাতরা নাই। আমার ভাতিজার নাম হুনলে বাঘে মহিষে এক ঘাটো পানি খায়। দেখছস? এ রে, তুই বুঝতে পারস না তুই কার ভাই। তুই আমার ভাতিজার নাম বেচিয়া নায় নি, মানে তোর ভাইর নাম বেচিয়া তুই চলতে পারবে। আমি কিচ্ছু বুঝি না রে। কই আগরতলা আর কই নিমরতলা অই গেছে, আমি তো কিচ্ছু মিলাইতাম পারতাম না। ভাতিজার সাহসে, এত সাহসে, রাইত আর দিন তফাত বেটা। দেখছস তো আমার ভাতিজা কিলা বাঘর গুর্জা লইয়া চলে। ও আব্বা, সাহস তো আমারও আছে, বুঝছো নি? কিন্তু বেটি মানুষর লগে নায় নি সাহস দেখানি যায় না, নাইলে হিতে বিপরীত অই যিতো। এই, দাদারে আধা পড়াইস না, কুনানো কিতা মাতরে। এই বুকুত যদি সাহস থাকে বে, বেটি আর বেটা লাগে নি, যেছাখানো যেছা ঘুরে ধরি লইবে, বাদে বুঝা যাইবো নে কিতা অয়। বাবারে, তুমি আও রে পুত, তুমি লগে থাকলে একটা সাহস মিলবো, তুমি লগে থাকলে একটা বল মিলবো। আর না, ই বেটি আর ই ফুরির সামনে গিয়া আমার ফুয়ায় তো মাততো দূরর কথা, আমার মুখেদি বরই বার অইতো নায় রে বাবা। হুনউক্কা চাচা, আমি কই, আসলে আমার রক্ত মাথাত উঠি গেছে, এরলাগি আমি হাউকাইলিছি চিল্লাই গেছি। ও চাচা, ন্যায় অন্যায় তো একটা জিনিস আছে বা। উড়িয়া আইয়া জুড়িয়া বই গেলা, আমার বাড়ির ভিতরে হামাই গেলো, আইয়া দুই বেটি, আইয়া বুক টানাইয়া আঙ্গুল নাচাইয়া মাতিলাইলো, আর তুমি তাইন অতা সহ্য করিলাইলায়। অউ মানুষগুরে আমি দেখতাম চাই, আমি দেখতাম চাই এরা কেরা, ই স্পর্ধা তারা কই পাইছে। এর লাগি কইয়ার দেখো, তুমি লগে আও, তুমি লগে আইলে রে বাবা, তুমি মাতলে রে বাবা, আমরা সাহস থাকবো, এই, বল থাকবো। বিলাইর লাখান থাকবে না, সব সময় লগে থাকবে, সব সময় গুর্দা ফুলাইয়া মাতবে। হ্যাঁ, এই তুই চুর নি, তুই ডাকাইত নি, তুই অন্যায় করছস নি, হি? তে কেনে তুই থাকবে? তুই কেনে তুই অন্যায় সহ্য করবে? হি? তুই মাততে পারস না, তুই বেটাগু নায়। আয় আমার লগে আয়। আয়, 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 ওরা বুক টানাইয়া, ওরা, ওরা, ওরা। ও আম্মা, হ্যাঁ? আস্তা পিছের দুয়ার ওয়ার হকলতা তুকাইয়া আইলাম, তারারে তো কুনানো পাইলাম না। উগার তল, চকির তল, ঘরর হকলতা তুকাইলিছি, কুনু মুখে পাইছি না। গেল কই আম্মা? বাগি গেছইন, বাগি গেছইন, কুনু সমস্যা নাই। ইতা আমার লাগি কুনু ব্যাপার নায়, বাড়ি তো তান নানি। যেছা মুখা যাউক্কা, ঘুরি ফিরি বাড়িত তো আইতে অইবো। আমি আর পারতাম না তুকাইতাম। আমি কিতা করতাম এখন কও? আমি কুন পেরেশানির মাঝে পড়লাম আম্মা। দূর, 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 বন্ধ কর। তোর এমন এক হালত লাগাইছস। কইলাম যদি উবা, তারার বাড়ি, তারার ঘর, তারা কই যাইবো? ঘুরি ফিরি তো অনো আইবো। পরে পাইমুনে, কিতা কও আম্মা, হি? বুড়া বেটা, বুড়া বেটায় যদি বেটার ফুয়ারে কুনুবায় বাগাইয়া দিলায়, তে ই বুড়া বেটারে দিয়া আমি কিতা করতাম? যেবলা আইলে এবলা ধরিয়া রাখলায় না, যাইতে দিলাইলায়। এখন কই পাইতায়? কুনু ফুড়ির মা, এ বেটি, আমি তোর মা, তুই আমার মা নায়, তুই একটু বুঝার চেষ্টা করিস। কান টানলে মাথা আইবো। বুড়ার পিছে যখন বাড়ি পড়বো না নি, এমনেও ফেট ফুটাইয়া চিক দিবা যখন, তেউ দেখবা নে এমনেও তান ফুয়া আইবো। তুই চিন্তা করিস না, তুই খালি একটু ধৈর্য ধরি থাক। তুমি না নি, তুমি সবতা করাইছো। তারা যেবলা আইছলো, ই সময় ই লম্বা লম্বা মাত না মাতিয়া, বাদ দে, বাদ দে না কইয়া যদি তারারে ধরি লইতায়, তে সাথে সাথে কিন্তু আমারে গছি লইলো নে। কিন্তু তুমি কিতা করছো? তুমি সুযোগ দিছো, আর তুমার সুযোগ পাইয়া বাগি গেছে। এখন কিতা করবায় তুমি? হায় রে হায়, এ বেটি, তারা যে ঘরো হামাইয়া ঘরর পিছর দুয়ারেদি বাগিয়া যাইবোগি, ইখান আমি বুঝিয়া বইছি। কুনু সমস্যা নাই, অউ বাড়িত থাকি আশেপাশে মানুষ আছে না নি, যখন দেখবো আমরারে, এমনেউ আইয়া মাতাইবো, তুমি তাইন ইনো কেনে? তখন কইমু যে অউ বাড়ির যে মুরব্বি, মুরব্বির ফুয়ায় আমার ফুড়িরে বিয়া করছে, এখন যদি আমার ফুড়িরে গছে না, তে যেখান করা লাগে অখান করমু। কইবে কিতা জানোস নি? অনশন, অনশন। অইছে, আর অনশন, অনশন, অনশনও করছি, অনশনে বাপ আর ফুয়া বারাইয়াও আইছইন আর বাগিও গেছইন। অনশন, অনশন, তুমার অনশন তো ফালাইয়া। হিবাইদি, হিবাইদি কিতা অইলো? গেলোগি বাগিয়া। আমার কুন্তা অইলো না, তুমার বুদ্ধি কুনু কামো আইলো না। ইনো যদি ধরি লইতায়, তে কিন্তু আমারে গছি লইলো নে। অউ দেখো, এখন ফুড়িয়ে দেখিয়ার আমারে দুষিলার। এই বেটি, আমি তোর লাগি গলা পানিত লামছি, ইখান তুই বুঝার চেষ্টা কর। অইছে গো মাই, তুমার অতা জল্লাদপানা মাত হুনিয়াও নানি বাপ-পুয়া বাগছইন। যুদি তুমি জল্লাদর লাখান মাততায় না, তে তারা বাগে না। এই, তুই কিতা কইলে? তোর কথায় তো লাগের আমারে তুই দুষিলছস। আমি দুষী? আচ্ছা, ঠিক আছে, আমি গেলাম। আম্মা, আম্মা, আম্মা। এরে হুনো, তাইলে এক বেটিরে দেখছো নি? একটু চিকন চাকন, হালকা পাতলা গঠন, সুন্দরও নায়, আবার কালাও নায়, মাঝামাঝি আর কি একটা। অয়, অয়, অয়। চোখ বড় বড়। উজ্জ্বল চামড়া, লাম্বা লইয়া, আর লাল শাড়ি ফিনতো, দেখছো নি রে ভাই? ও বা চাচা, ইলা দেখছি না, আর ইলা আমার সময়ও নাই যেন আমি ইতা দেখতাম। দুই গাঁও দৌড়াইয়া বকরিটা ধরিয়া আনছি, বুঝছো নি? ইতা দেখছি উঠছি না। বাবা, তাইলে তারে খাড়া করছো করছো। এই তুই কই দিতে? যাগি, যাগি। ও বা চাচা, ই গাঁওত আইয়া ব্যবহার খারাপ করিও না। ফিঙ্গো যেতা আছে, সবতা খুলিলিমু। এ? এরে রে বাপ, হুনো, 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 হুনো। আমার ফুয়া, আমার ফুয়ার মাথা ঠিক নাই। উল্টা পাল্টা বকের। তুমি যাওগি। বাবা, ফুত যে বাজে। মাথা ঠিক নায়, লইয়া বারউক তাইলে ঘর থাকিয়া। এ যাগি, এ যাগি। এই, কার লগে কিলা মাতা লাগে, রাস্তাঘাটো কিলা মাতা লাগে, ইখান জানো তানি? থাবড়াইয়া দাঁত ফালাই দিমু। ও বাবা, বাবা, ও আব্বা, আব্বা রে বা, তুমারে কইছি রে বা, আব্বা রাগ করি মাততা না বা, রাগ করিয়া মাতলে বা তুমার মুখ থাকি ছেপ বার অই যায়, বুঝছো নি? হেই, রাগ আমি এমনে করি। তুই এ না আমারে রাগ তুলাস, এর লাগি তো আমি রাগ করি মাততে অয়, বাধ্য অই। এরে হুন, ফুরি, ফুরি যে বাগছে যে ফুয়ার লগে, ই ফুয়ারে চিনস নি? ই ফুয়ার ঠিকানা জানস নি? কুনানো, কুনানো, বাড়ি কুনানো? ও আব্বা রে বা, তারে আমি মুখ চিনা চিনি বা। ওই একবার আমরার বাড়িত দেখছি, আমি দৌড়িয়া দুই একবার ফিটা দিয়া বার করি দিছি বা। বর্তমানে যেনো আইছি, অগু তার গাঁও বা, খালি তার নামখান জানি না। মনো কর তুকাইলে বার করিলিমু বা, তুমি খালি আমার লগে আও। তুকাই বার করতে। তুই তো আমি লগে থাকলাম, আইজ সকাল থাকিও। কই, বার করতে তো পারলে না। ইয়া আল্লাহ রে বাবা, সময় দেও বা, সময় দেও, আমার লগে না মাতিয়াও। তুকাইয়া বার করি। একবার পাইলে তাইরে এমন শিক্ষা দিমু, এমন শিক্ষা দিমু যে তার যে লাগে। নাচিস না, নাচিস না, নাচিস না আমার সামনে। হারামজাদার হারামজাদা, বউর লগে খালি লাগত। হ্যাঁ, লাগালাগি করতে করতে অখন বউকে তুই বাগি আর বেটার লগে। আব্বা রে বাবা, মাথা ঠিক নাই রে বাবা, কিতা একটা উল্টা পাল্টা মাতিলাই রে বাবা। বাবা, আইও রে বাবা, আইও, আইও রে বাবা, আইও। কেমনে যাইতাম অখন কও? ও, ও ভাই। ও ভাই নি? ও বাবা, না, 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 বাবা, না, বেড়া লাগে, মাথা ঠিক না, না, ও বাবা, বাবা, ও ভাই, ও ভাই, ও ভাই। আমার কিচ্ছু ভাল লাগে না, আমার টেনশনে মাথায় ঘুরায়। আমি কিচ্ছু বুঝতাম পারলাম না, আম্মা। এরা গেলাটা কই, আইন না কেনে? এই, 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 কার অত বড় সাহস? হ্যাঁ? কে, কিতা অইছে ইনো? কিতা অইছে? আমি বুঝতাম পারি না। কে তুমি তাই? এ, গলা লামাই মাত। কে? গলা লামাই মাত। আরে, সুন্দর করি মাতো, আঙ্গুল দিয়ে মাতিও না। কার লগে মাতরায়? ও, উড়িয়া আইয়া ঢুকিয়া বইছে কেন কার? কে তুমি? চেঙ্গে উজাইন, বেঙ্গে উজাইন, কইয়া ফুটি তাই না দেখি। এ, কই ফুটি নাই, আমার ভাতিজা। যে মারে লাগে মুখে। সাহস দেখায়, হ্যাঁ? ঠিক আছে, হোসেন, কিতা? তোমার সমস্যা কিতা? সমস্যা কিতা অইছে নাই? তুমি কিতা গুন্ডা? তুমি, ও, আমি গুন্ডা। গুন্ডা? গুন্ডা। কিয়ানোর গুন্ডা? হ্যাঁ? যেমনে মারমু গুন্ডা। ও, তারা ভাতিজা, ইয়াল্লা। বুঝলাম না, হ্যাঁ? কত বড় ইয়াল্লা, সুবহানাল্লাহ। তারেক রে। ও বেটা, ভাতিজা। তারেক রে। আচ্ছা, আছি তো, আমি আছি তো। বুড়া কালো রে বাবা, বাইরে খাওয়াইলে। কত বড় সাহস, আমি কিন্তু দেখিয়া নিমু। আমি দেখিয়া নিমু। খালি বেটি মানুষ করি আমি আগুয়াইরাম না। নাইলে ইনো যদি কুনু বেটা অইতো, আমি লাশ ফালাই দিলাম অনে। আমি বুঝলাম, আইতাম না। তোমার ঘরর উঠানো কিতা কইছলা এবার? সাহস থাকলে বেটিন আর বেটাইন সব সমান। আমি তো আসলে আমি কুনটা এখনো বুঝতাম পারলাম না। এই বেটির মাথার সমস্যা, এই বেটির মাথার সমস্যা। আর একটা খাওয়াইস না। এই, কারে কস তুই পাগল? আমি পাগল? আমি পুরা বালা আছি। আমারে কিতা কইরে? ফিটবে। এখন তো মাত্র এক চড় খেচ্ছি। পাওর জুতা আতো লইবার লাগি দিস না, নাইলে এমন বাইড়ানি বাইড়াইমু, মাথার মুত পাও লামাইলিমু আমি। আর হুনউক্কা, আপনার পিছে যে, ও আমার স্বামী, এরে গো, বারাইয়াও, বারাইয়াও। তোমারে লইয়া ই বাড়িত থাকতাম নায়, তোমারে লইয়া আমি আমার বাড়িত যাইমু গিয়া। ইখানো আমি থাকার লাগি আইছি না, হাও জলদি বারাইয়াও। কিও স্বামী, হি? আমি তোমারে বিয়া করলাম না, শাদি করলাম না, তুমি তোমার স্বামী কইলে অইবো নি? ও আব্বা, আমি পয়লাউ কইছি রে বা, আমি আইতাম না, আমার জানখান তো লইয়া বাগি, যাইগি রে বা আব্বা, তুমি তাইন থাকো। ও বেটা, ফাহিম রে, তারেক রে, আমারে তুই আনাইও না তোমরা। আমারে মাইর করিয়া, আমার মাইর খাওয়াইয়া, আমার তোরা জানে মারাইও না। বাইরে বাইরে দেখো, কথা শেষ করতে পারে নি। এই ফুয়া, এই, বড় বড় মাত কিয়ানো মাতস? আমি আইছি ই বাড়িত তোরে লইয়া যাইবার লাগি, আমি লইয়াও যাইমু। ইবায় থাকি অবায় আয়। কিতার লাগি আমি ইনো আইতাম? আমি তো আপনার ফুরিরে বিয়াও করছি না, আর বিয়া করতামও না কুনুদিন। ও সোনা মাই গো, কত বড় বেইমান দেখলায় নি আম্মা। আমারে স্বপ্ন অত আশা দেখাইয়া এখন কয় আমারে বিয়া করতো না, তুমি হঠাৎ করে কত কিছু করবা? ইয়া আল্লাহ, আমিও নি। কিতা? মানতে না বালা তারা নি? বুঝি লাইছি। তোরে এখন বান দিয়া বাবা রে, ও দাদা। এ জামাই, আমার জামাই। গেলে অইতো নায়। গাঁওয়ালাদি মাইর খাওয়াইতে পারে, জাগাত উবা থাক। দূর রে গো আম্মা, তুমার লাগি কুন্তা অইতো নায়, আমি দেখরাম। তুমি আমার আশার মাঝে বাসা বান্ধিলাইরায়। আমি গেছি বেন্দা আনাত, তুমি শাটর দড়ির লাইনা টান মারি পিছ থাকিয়া তুমার দামান্দর কি যাইতে দিলায় কিতার লাগি? ও দেখো ফুড়ির মা, তে আই বেটি, আমি তো ধরার লাগি গেছলাম, খালি কাপড় বান্ধিয়া রেডি অইছলাম, এর মাঝে তো তারা ভাগি গেল। এখন আমার কিতা অইবো রে আল্লাহ, আমার কপালখান আশাও পুড়ি গেল, আমি কিতা করতাম? ইয়া, ই তো বড় মুসিবতর মাঝে পড়ছি। ধর গো মাই, তোর গুলো। তোরে আমি বুঝাইয়া পারতাম না, আমি যাইয়ার গি। আমি যাইয়ার গি, কারণ তোরে আমি অত সময় বুঝাইরাম, অত বালা করি বুঝাইরাম। একবার আইছে না তোরা? আসলে তুমি আমার মা নি? তে কিতা? আমি তুমার ঘর থাকি অইছি নি? হ্যাঁ? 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 বারবার যে খালি কও যাইতায় গি, যাইতায় গি। তুমি যাইবার লাগি লইয়া আইছো নি আমারে? তে আমার কথা হুন, এখন তো সুস্তানি একবার আইছে। আরো দরকার অইলে সারা গাঁওর গুন্ডাইন লইয়া আউক, তারা আরো কেউ লইয়া আউক, কুনু সমস্যা নাই। হের ফুয়া গস্ত অইবো, গস্ত অইবো। গস্ত অইবো? না গস্ত যাইতো কই আব্বা। আমার ইগুরে ছাড়া আর কেউরে ভালাও লাগে না, তুমার দামান্দরে ভালা লাগে। ঘরো যা, ঘরো গিয়া দেখ, খাইবার কুন্তা আছে নি ব্যবস্থা কর, আমার যে পেটর ভুক লাগছে গো। ও ফুয়ার বউ নি? অয় আব্বা। এরে বেটা, নিজর বউরে তুই সামলাইয়া ঘরো রাখতে পারছস না, তুই আইয়া অনে আমরার উপরে দোষারোপ কররে। দূর বেটা, তোর লাখান বুড়বক আর খারাপ আর দুনিয়াত আছে নি, কও চাই। আমার বাড়িত গিয়া বেটা আমার উপরে আত তুলে, আমার নিজর উপরে আত তুলে, আমার ফুয়ার উপরে বদনাম তুলে। এই, তুই বউ কিন্তু আইয়া বরস থাকে রে, বউ সামলাইতে পারস না, আইয়া অনে আমার ফুয়ার উপরে আত তুলছস। ভাইসাব, আপনে আমার ফুয়ারে দুষবা না, গালাগালি করবা না, কারণ আপনার ফুয়ায় আমার বাড়ি থাকি ফুয়ার বউরে, আমার মানে আমার বউমারে লইয়া আইছে। আমার ফুয়া কতখান পেরেশানি করের, আর আমি কতখান পেরেশানি করছি, আমরা জানি। খারাপ কথা, কিতা কইলা আপনে? আমার ছোট ভাইয়ে আপনার ফুয়ার বউরে বাগাইয়া লইয়া আইছে। খবরদার কইলাম, ই কথা মুখ দিয়া বার করছইন আর বার করবা না। আমি আপনারে নিষেধ করলাম। কত বড় সাহস করছে, আমার ছোট ভাইর বাড়িত আইয়া প্রেমর অনশন করের। কয় আমার ভাইয়ে বুঝিন তাইরে বিয়া করি লইছে। এর মাঝে আমি আইয়া জিকাইছলাম করি, তাইর মায়ে আমারে চড় মারি দে। কত বড় সাহস করছে, হ্যাঁ? আমার অনো লম্বা মাতরা। তাইর মায়ে? তাইর মায়ে চড় মারি দে? ওই, কিতা কইরাম আমি? আব্বা, আব্বা রে বা, কইছলাম না নি, ইগুরে নষ্ট করের একমাত্র তাইর মায়। অউ মারে শিক্ষা দিলে সবটা ঠিক অই যিবো। হুনো, আপনে আমরারে লইয়া যাউক্কা। বাবা রে, তুমার সব নষ্টর মূল অইলো গিয়া তুমার হরি। অউ তুমার হরিয়ে তুমার বউরে বাগাইয়া লইয়া আইছে। ইলা যুদি নায় নি হরিন থাকে, ইলা দামানাইন্তর ইলা তারা বউ রাখতো পারতো না, একমাত্র তারার মা লাগি। অউ একবারে তুমি জানো। শেষ। কাটিলিম, আর কাটিলিম। হ্যাঁ, বেটা, কাইট্টা কিতা করতে? হ্যাঁ? ভাইসাব, আমার মান ইজ্জত যা আছে, হ্যাঁ? সব মাটিত মিশি গেছে। হ্যাঁ। অউ বেটিয়ে, অর্থাৎ আমার বউমার মা, হ্যাঁ, সাল্লা পরামর্শ দিয়া, হ্যাঁ, এই ঘটনাটা ঘটাইয়া লইয়া আইছে। আমি মুখ দেখাইতাম পারলাম না। আপনে চিন্তা করউক্কা, আমার ফুয়ার বউ যুদি বাগিয়া আইলো, আমি মানষরে কিতা জবাব দিতাম? কিতা জবাব দিতা? ইলা যুদি হরিন থাকে, ইলা দামান অকলর, তারা বউ রাখতো পারতো না তো, আমি তো কইলাম আপনারে, ই চিন্তা করবা না, আপনারা ইজ্জত মরতা নায়, আমরা বাড়িত আছে, তারা মা পুত আউক্কা, মাতিলে গিয়া ধরতা পারবা আছে কুথায়। মাতিতা, আও, লইয়া আও। বাবা, আও, আমরা হকলে মিলিয়া রে বাপু, আও। আইও, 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 আইও। এই, এই, তোর অত বড় সাহস, অত বড় সাহস, তুই আমারে না কইয়া আমার বাড়ির থাকি তোর প্রেমর টানে তুই অনশন করে, আজকে তোরে আর তোর মারে দুইওটারে আমি ফুসাইমু, চিনবে আমি কি জিনিস। আমার কুনু দোষ নাই গো, আম্মায় আমারে যেলা কইছইন আমি অলান করছি। এই বুড়ি, আমারে দুষিলাস কিতার লাগিয়া? আমার ক্ষমতার বাইরে গেছে গি। জি ভাইসাব। ক্ষমতার বাইরে গেছে গি? ভিতরে রইছে না, অলা নি, হ্যাঁ? কিতা কইলা? তুমার ক্ষমতার বাইরে গেছে গি? তুমার ক্ষমতা কতটুকু ইখান তো জানাউ অইগেছে। ছি, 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 ছি। কুন্তা খাইয়া মরি যাও। ইজাত জিন্দেগি রাখার থাকি। ফুড়ি বিয়া দিছো, জামাইর লগে কুনু ছাড়াছাড়ি অইছে না। অউ ফুড়িরে জামাইর ঘর থাকি আনিয়া আরক ফুয়ার লগ ধরাইলিছো। তুমি কি জাত মা? হে? ইজাত মা থাকা থাকি না থাকা বালা। অখন গুন্ডামি করো না কেনে, হে? অত বিল তো যে ফুটুম ফাটুম করলায় গো মাই, আমার উপরে মিথ্যা অপবাদ তুলিলায়। ছি, ছি, ছি। তুমি মানুষ না পশু? ইয়াল্লা, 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 ইয়াল্লা। আরক বেটার ঘরো, আরক বেটার ফুয়ার, আরক বেটার বউ থাকা অবস্থায়, ছালর তলে থাকা অবস্থায় তুমি কিতা করছো? না সারন লইয়া আইয়া আমার ফুয়ার উপরে মিথ্যা অপবাদ দিয়া আমার ফুয়ার গারো করছো না, জুরে সমঝাইলিতায় চাইরায় কিতা গো? তুরুং বুরুং ভাক পাকুং টাক টাকুং হাতি মাটি কবিতা ভাত করা শেষ নি? অখন নাচো না কেনে? অখন গেছে গি নি? শৈলগর মাই, আইকে মাই। এই! টাইট করি ধরো, আউগরে ধরো। ভাইসাব, আপনে কিন্তু বেশি মাতিলিরা। চুপ! মনো আছে নি, এই দিন দিন নায়, আরো দিন আছে। এই দিনে নিয়া আইছে এই দিনের কাছে। ছি, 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 বিয়াইন। বিয়াইন, আপনে তিন চাইরখান বিয়া করছেন, কুনুখানো আপনার শান্তি অইছে না। অখন চাইরা নি আপনার লাখান আপনার ফুরিরে বানাইতা? হ্যাঁ? দুয়ারে দুয়ারে আটাইয়া লাওয়াইতা তিন চাইরখান বিয়া দিয়া। আমি আপনারে বউত বুঝাইবার চেষ্টা করছি, কিন্তু আপনে আমার বুঝ মানছইন না। এরে হুনুক্কা, হুনুক্কা আপনে, আপনার ফুরির জীবনটাও আপনে নষ্ট করইন না, আপনার লাখান। আর নষ্ট অইতো না, ও আব্বা, আর নষ্ট অইতো না। আমি মা ফুরিরে, মা ফুরিরে। এই, তুই মাতিস না। বিয়াই, আসলে কিতা কইতাম আপনারে, এখান কথা কইরাম আর কি, যে আমার অতীতো কিতা ঘটিয়া গেছে, ইতা মাতিয়া আমারে আর শরম দেওয়ার চেষ্টা করবা না। সবতার বাদে তো আমার ফুড়ি, আমি তো চাইমু আমার ফুড়ি সুখে থাকউক। হাছা যেখান আপনার ফুয়ায় উল্টা পাল্টা চলাফিরা করইন, আমার ফুড়ি ইনো সুখী নায়। সবতার বাদে আমি জিন্দা থাকতে আমার বাইচ্চাগুর কষ্ট দেখতাম পারতাম নায়, এরলাগি চাইছলাম আমার বাইচ্চাগুর সুখ দেখিয়া মরতাম। অতার লাগি আমি অতটুক করা, আমারে আল্লার ওয়াস্তে মাফ করিলাউক্কা। আচ্ছা, এখান কথা কও চাই, মানলাম তুমার ই বর্তমান ফুরফুরির জামাই নেশা করইন, নেশাখুর, বাদ চরিত্র, খাইছলত খারাপ, চলাফিরা উল্টা পাল্টা। হ্যাঁ, মানছি। তুমার গেছে ইগুলা। আমার ফুয়া বিয়াতি না আবিয়াতি ইতা তুকাইছো? আমার ফুয়ার আমল খাইছলত বালা কি বাদ ইতা তুকাইছো? আমার ফুয়া কিতা চাকরিয়ান না বেকার ইতা কি তুকাইছো? আমার ফুয়া তা নিজে নিজে প্রতিষ্ঠা অইতো পারছে কিনা ইতা কি তুকাইছো? কিতা তুকাইছো না? তাই উড়িয়া জুড়িয়া বইতে চায় চাইলে আমার ফুয়ার গেছে ইতা কুন খাইছলত? মাই গো, মাই গো, নিশা পানি এমনে করি নি, এমনে করি না। একটা পুরুষ মানুষ যখন তার ঘরো গিয়া শান্তি পায় না, নিজর বউর গেছে যখন শান্তি পায় না, ভাত চাইরটা টাইম মতো খাইতাম পারি না, বালা মন্দ মাততাম পারি না, উল্টা পাল্টা যখন ব্যবহার করে, তখন একটা পুরুষ মানুষ নষ্ট অয়, বুঝছো? এমনে আমি নিশা করি না, আমার মনর দুঃখে নিশা করি, এই মাইজিনর কারণে। ও বেটা, খারাপ, খারাপ। কিতা মাতো বেটা? চাচারে আর বুঝাইন লাগতো না। চাচা তে কইবার আগে টেংরাত দেছি। বয়স কাটাইয়া বুড়া অইছি বেটা। মান মান যিতো অইবো রে বাবা। ইতা ফুরিন্তর, ইতার মা যত ঘরো আছইন নায়নি, ইতা মার যত ফুরিন যত ঘরো আছইন, ইতা ঘর সংসার করতা পারতা না, ইতা ঘর সংসার টিকতো না। শুনবা, শুনবা। ঠিক আছে চাচা। আমার চাচায় যেখান কইছইন ঠিক কইছইন। আগে নিজে ঠিক অও, সবটা ঠিক। হরি আর বউরে লইয়া যাও, গিয়া উচিত শিক্ষা দেও। আলহামদুলিল্লাহ। ও আল্লাহ, তুমি আমার মান ইজ্জত বাঁচাইছো। আল্লাহর গেছে লাখ লাখ শুকরিয়া, আলহামদুলিল্লাহ। বাবা তারেক, আর আপনারারেও কইরাম, আমারে আল্লাহর ওয়াস্তে মাফ করিলাইন। বিয়াই, আমারে আল্লাহর ওয়াস্তে মাফ করিলাইন। আর দামান, তুমিও আমারে মাফ করিলাও রে বাবা। আমি আইচ্ছা শরম পাইছি। আমি মাটির উপরে থাকা আর মরি যাওয়া সমান অখন আমার লাগি। আর আমি যদি মানুষ অইয়া থাকি, আমি কুনুদিনও আমার ফুড়ির অন্যায়রে কুনু সময় প্রশ্রয় দেওয়ার চেষ্টা করতাম না। বিয়াইন, আমি অউ কথাটাউ বুঝাইতাম চাইছলাম আপনারে। অতদিন আমি বুঝানির চেষ্টা করছি, আপনে ফুরির বায় একটু কঠোর অউক্কা। কঠোর অইলে আজকে ফুরিয়ে এই কাম কাজটা করতো পারতো না। বিয়াই, আমি তো কইলাম, আমি আমার ফুড়িরে সায় দিছলাম, এর লাগি আমার ফুড়ি অতটুক করছে। আমি আপনারার কাছে কথা দিলাম, আপনারার বাড়িত আমি আর থাকতাম না, আমি আমার যেছাখানো যাইমু গি, আমার ফুড়ি সুখী অউক, শান্তি অউক। বিয়াই, আমারে আল্লাহর ওয়াস্তে মাফ করি দিলাও। আল্লাহর ওয়াস্তে মাফ করি দিলাও। দামান, আমারে মাফ করি দিলাও রে। আম্মা, আপনে ইখান কইয়া আমারে লজ্জা দিবা না, আম্মা। আম্মা, আমারে লজ্জা দিবা না। কারণ আপনে আমার মুরব্বি, আপনে আমার কাছে মাফ চাইতে পারইন না। আমি আপনারে মাফ করি লাইছি। আমি চাই। এরে, আমি তুমারেও মাফ করি লাইছি। আমি চাই তুমি আমার লগে সুন্দর করি ব্যবহার করো, আমি যাতে তুমার লগে শান্তিতে থাকতাম পারি। ও বেটা, এখান কথা কই হুনো। বউ অইলো গিয়া মায়া জিনিস, বউ অইলো গিয়া মায়া জিনিস, মায়া করতায়, সম্মান দিতায়। আর এরা অইলো গিয়া ঘরর সম্মান, এরারে ঘরো রাখতায়, এরারে বাড়াবা করতায় না, এরার বেশি মাথা তো তুলতায় না, আবার তুমি আবার অত হোশও দিতায় না, মানে হক্কল মনতে রাখতায়। তবে এখান কথা, নিজর আমল খাইছলত কিন্তু ঠিক করার চেষ্টা করিও দেখো। যাও হুনছি, আর যাতে নানি মানষে না হুনে, অখানতা রাখো। এখান কথা কই, এমন জীবন তুমি করিবে গঠন, মরিলে হাসিবে তুমি, কাঁদিবে মরণ। কথাটা স্মরণ রাখিও। আপনারে কইলাম, আপনে এমন খাইছলত করবা না, যাতে আপনার খাইছলতে আপনার ফুরিয়ে দেখে, আপনার ফুরিয়ে শিখে, বাদে দেখা যাইবো আপনার ফুরির ঘর সংসার, কিন্তু স্যার, কথায় তো আছে, মায়ের খাইয়ে।